وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ބަވަނައިގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ބަވަނަޔަކީ ދާރިސް ޓީވީން ދުނިޔޭގެ އޭރެއްގަ ހިނގާ މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން ގެނެސްދޭ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އެގޮތުން މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ ޣައްޒާ އަދި ސޫދާންގެ އެންމެ ފަހުގެ ހަބަރުތަކާ ގުޅޭގޮތުން. އެގޮތުން މިއަދު އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މިއިންނެވީ ޝޭޚް އަޙްމަދު ސަމީރު. ޝޭޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަދި އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން ޝޭޚް ގާތަށް އަހާލަން ބޭނުންވޭ. މިހާރު އަޅުގަނޑުމެން ވަރަށް މަދުން ކަންނޭނގެ މި ދުވަސްކޮޅު ދެކެވެނީ ޣައްޒާގެ ވާހަކަ. ދެން ޣައްޒާގެ މިހާރުގެ އެންމެ ފަހުގެ ހާލަތަކީ ކޮބައިތޯ؟ ޣައްޒާގެ ރައްޔިތުންގެ ހާލަތަކީ ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އަޅުގަނޑުމެން މިހާރު މި ހޭދަކުރަން މިދަނީ އެންމެ ފަހުން މި އެއްބަސްވެވުނު ހަނގުރާމަ ހުއްޓާލުމުގެ އެއްބަސްވުމެއްގެ ވާހަކައިގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން މި ހޭދަކުރަން މިދަނީ. އެއީ އެމެރިކާގެ ރައީސް ޓްރަމްޕުގެ އިއްތިފާގު، އެ އިއްތިފާޤިއްޔާ މި ކިޔަނީ. މިހާރު ގާތްގަނޑަކަށް 25އަކަށް ދުވަސް އަޅުގަނޑުމެން މީގަ މި ހޭދަކުރަން މިދަނީ. ދެން މިހާރު އަޅުގަނޑުމެން އަނެއް ހަނގުރާމަ ހުއްޓާލުމުގެ ވާހަކަ ދައްކާއިރުގަ އަސްލުގަ މި އަޅުގަނޑުމެން އެނގެންޖެހޭ ކޮންކަހަލަ ބަދަލުތަކެއްކަން، ކޮން ހިސާބެއްގަ އަސްލު ހަނގުރާމައިގެ ހާލަތު މި އޮތީ މިހާރު. އަނެއްހެން ބަލާފި އެމީހުން މި ޔަހޫދީ ސިފައިން ޣައްޒާއަކުން ފައިބާ ދިޔަ އެއްކޮށްނެ. ދެން އެ ވަކި މަރުހަލާތަކަށް ބަހާލެވިގެން ފައިބާ ގޮތަށް ވާހަކަ ދެކެވިފަ އޮތީ. މިހާރު ގާތްގަނޑަކަށް ޣައްޒާގެ 50އަކަށް އިންސައްތައިގެ ސަރަހައްދުގަ އެއަށްވުރެ ބޮޑު ސަރަހައްދެއްގަ އެމީހުން އެބަ ހަރަކާތްތެރިވޭ. ދެން އަނެއް އެ ހަރަކާތްތެރިވާން އެމީހުން ކަނޑައަޅާފަ ސަރަހައްދުގަ ރީނދޫ ރޮނގެއް، ޚިޔާލީ ރޮނގެއް ދަމާ، އޭގެ ފަހަތުގަ ރަތް ރޮނގެއް ދަމާ، ރީނދޫ ރޮނގުގެ މި ޣައްޒާގެ މިހާރު ރައްޔިތުން ދިރިއުޅޭ އެ ހުސްކުރަން އޮތް ސަރަހައްދުން އަނެއްކާ އެތެރެއަށް އިތުރު ބެރިކޭޑްތަކެއް ޖަހާ، އިތުރު 6އަކަށް 8 ކިލޯމީޓަރު އަނެއްކާ އިތުރަށް ހިފާ. އަދި މި ސަރަހައްދާ ކިރިޔާ މީހަކު ކައިރިވާއިރަށް ބަޑިޖަހާ އެ މީހަކު ޝަހީދުކޮށްލާ. ދެން މިހާރު އިޒްރޭލުގެ މި ޔަހޫދީ ދައުލަތުގެ މި ސިފައިން މި ހަރަކާތްތެރިވާ ސަރަހައްދުގަ މިހާރުވެސް ހަމަ ކޮންމެ ދުވަހަކު މި ތަންތަން ގޮއްވުމާ، ތަޅާ ސުންނާފަތި ކުރުމާ، ފުނޑު ކުރުމާ، މި ހުރިހާ ކަމެއް ހަމަ އެމީހުން ހިންގަމުން މިދަނީ. ދެން ހިންގަމުން ދާއިރުގަ މި އެއްބަސްވުމުގެ ތެރެއިން މި ޔަހޫދީ އަސީރު، މިހާރު މި ދިރިތިބި އެންމެ ތިބި ހަވާލުކޮށްފަ އެއްފަހަރާ. ދެން މަރުވެފަ ތިބި މީހުންގެ ކަށިތަކާ އެމީހުންގެ އަސަރުތައް ހޯދުމުގެ މަސައްކަތް މިހާރު ޣައްޒާ ތެރޭގަ އެންމެ ބޮޑަށް ބައިނަލްއަގްވާމީ މުޖްތަމަޢު ބޮޑަށް ހުއްޓިގެން، އެއަށް ލޯ ހުއްޓިގެން ކުރިއަށް މިދާ މަސައްކަތަކީ. ދެން އަނެއް އެ މަސައްކަތް މި ފަލަސްތީނުގަ ހަމާސް ޖަމާއަތުން އަދި ފަލަސްތީނު އެކި އެކި ފަރާތްތަކުން މިދަނީ ހަމަ ވަރަށް ފޯރިގަ ކުރަމުން. އެއީ އެ މަސައްކަތް އެއްކޮށް ނިމުނީމަ އަސްލުގަ މި އެއްބަސްވުމުގެ ދެވަނަ މަރުހަލާއަށް މި ދެވެނީ. އެއްބަސްވުމުގެ ދެވަނަ މަރުހަލާޔާ، އެއްބަސްވުމުގެ ތިންވަނަ މަރުހަލާޔާ، މަރުހަލާތައް މި އެއްބަސްވެފަ ގޮތަށް ކުރިއަށް ދާކަމަށް ވެއްޖިއްޔާ، އެ ހިސާބުން ފެށިގެން މި އަންނަން ހުރި ބައެއް ތަރުތީބުތައް ތެރޭގަ ދެވަނަ މަރުހަލާގަ ޣައްޒާގަ މި ޣައްޒާގެ އަމުނު ބަލަހައްޓާނެ ފަރާތެއް އެބަ އެކުލަވާލެވޭ. އެހެން އަޅުގަނޑަށް މިހާރު ފެންނާނެ އަލްއިޢްތިދާލް މަޖިލީހުގެ، އިޢްތިދާލް މަޖިލީހަށް މިހާރު މި އެމެރިކާއިން އެބަ ހުށަހަޅާފަ މި ހުށަހެޅުމެއް އެއީ ޣައްޒާގަ ބައިނަލްއަޤްވާމީ ބާރެއް ޤާއިމު ކުރުމާ ބެހޭ ގޮތުން. ދެން އެއަށްފަހުގަ ހަމަ މި މަރުހަލާގެ ތެރޭގަ އިތުރަށް މިހާރުވެސް އެއްބަސްވެފައި، އެއްބަސްވުމުގެ ތެރެއިން މި އެހީތެރިކަން ވެއްދުން ޣައްޒާއަށް ގާތްގަނޑަކަށް ދުވާލަކު 600 ކޮންޓޭނަރ ވައްދަން އެއްބަސްވެފަ އޮތީ. އެއްވަރު މަދުނުވާ އަދަދަކަށް. އެހެންނަމަވެސް އަސްލުގަ ވަންނަނީ ވަރަށް ކުޑަ އެއްޗެއް. މިހާރުވެސް އެމީހުން އެދަނީ ފިއްތަމުން. ދެން އެހީގެ ކަންކަން ފުޅާ ކުރުމާ އަދި އޭގެ އިތުރުން ޣައްޒާ އިތުރަށް އާރާސްތު ކުރުމާ، މީ އާންމުކޮށް މި އެއްބަސްވުން ތެރޭގަ ހިމެނޭ ކަންކަން. ދެން މީގެ ތަފްސީލާ މީ ކުރިއަށް ދާނެ ގޮތާ މެދުގަ އަދިވެސް އެބަހުރި އަސްލު އިތުރަށް ތަފްސީލުކޮށް ވާހަކަ ދައްކަން ޖެހޭ ކަންކަން. އެހެންވީމަ މިހާރު މިއޮތީ ޔަހޫދީގެ އަސީރުން ހޯދުމުގެ މަސައްކަތް ބޮޑު މަސައްކަތަކަށް ވެފަ. ދެން މި އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދުނިޔޭގެ ހިނގާފަ ހުރި ހަނގުރާމަތަކަށް ބަލާފިއްޔާ، އެންމެ ކުރު މުއްދަތެއްގެ ތެރޭގަ އެންމެ ބޮޑަށް ސުންނާފަތި ކުރެވުނު ހަމަ އެއީ ހަނގުރާމައެއްގަ ކަމާކަންފަރާ ހަމަ ގަސްތުގަ ތަންތަން ގޮއްވާ، ތަންތަން ސުންނާފަތިކޮށް، ތަންތަން ޚަރާބު ކުރުމުގެ ސިޔާސަތެއްގެ ދަށުން އެންމެ ބޮޑަށް ހަލާކު ކުރެވިފައި ތަނަކީ އަސްލު ޣައްޒާ. އެހެން ޣައްޒާގެ މިއަދުގެ ހާލަތަކީ ހަމަ ކުރީގެ ހާލެއް އަނެއްހެން ބަލާފިއްޔާ، އެއީ ޣައްޒާގަ ސިއްހީ ހިދުމަތްތައް ހުރީ އެއްކޮށް ކަހަލަ ގޮތަކަށް ނައްތާލައިފަ، ވަރަށް މަދު ޚިދުމަތެއް މި ލިބެނީ. އަދި ފެނުގެ ނިޒާމް އެއްކޮށް ހަލާކު ކުރެވިފަ، ފާޚާނާ ކުރުމުގެ ނިޒާމް އެއްކޮށް، ނަރުދަމާ އެއްކޮށް ހަލާކު ކުރެވިފަ، ބޯފެނުގެ ނިޒާމް އެއްކޮށް ހަލާކު ކުރެވިފަ، ކަރަންޓް އެއްކޮށް ހަލާކު ކުރެވިފަ، މީހުންގެ ދިރިއުޅުމުގެ އަސާސީ ހުރިހާ ގެދޮރެއް ތަޅާ ސުންނާފަތި ކުރެވިފަ. އެހެން އަނެއްހެން ބަލާފިއްޔާ ޣައްޒާގެ ހާލަތަކަށެއް އަދިއެއް އަޅުގަނޑުމެން ހާލަތު ހެޔޮވެއްޖެ ބުނާވަރަކަށެއް އެއްވެސް ކަހަލަ ކަމެއް ނާދޭ. އަޅުގަނޑުމެން އެބަ އެނގޭ އެ ތަން އޮތީ އެއްކޮށް ތަޅާ ސުންނާފަތިކޮށްފަ، މީހުންގެ ބޯހިޔާވަހިކަމެއް ނެތް. ދެން ކުރިއަށްވުރެ އަނެއް އިންސާނީ އެހީ ކޮންމެސް ވަރަކަށް އެތަނަށް މިހާރު އެބަ ވަދޭ. އެހެންވެސް އެވެސް މިވަނީ ފިއްތާފަ. މިހާރު އަނެއް މީގަ ނުރައްކަލަކަށް މި ޔަހޫދީ ދައުލަތަށް މިވަނީ މި ބުރަ މަސައްކަތް ކުރާ، މާނައަކީ މި ހައިމާކާ، ބުލްޑޯޒަރު ކަހަލަ އެއްޗިއްސާ، ބަރު އުފުލާ އުޅަނދުތަކާ، އެތަނުގަ ތެޅިފަ ހުރި އިމާރާތްތަކާ ހަލާކުވެފަ ހުރި ތަންތަން ނަގާ ސާފުކުރުން ބޭނުންވާ އާލާތްތައް ޔަހޫދީ ދައުލަތުން އަސްލު ވައްދާކަށް ބޭނުމެއް ނުވޭ. ދެން އެއަށް އެ ނުވައްދޭން އަސްލުގަ އަސީރުން ވެސް ހޯދޭކަށް ވެސް ނެތް. ދެން އެމީހުން ހަމައެކަނި މިހާރުވެސް މިސުރު ފަރާތުން އެ ހުއްދަ ދެނީ، މިސުރާ އޮތް ފަރާތުން ހުއްދަ ދެނީ، ހަމައެކަނި ޔަހޫދީންގެ ހަށިތައް ހޯދުމަށް ބޭނުންވާ ވަރަށް އަސްލު ސާމާނު. ދެން އެއާ އެކުގަ ފަލަސްތީނުގެ ރައްޔިތުން ވެސް އެބަ އިމާރާތްތަކުގެ ދަށުން ނެރޭ. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އަސްލުގަ އެމީހުން އަސްލު ބޭނުމެއް ނުވޭ މިތަނަށް އެ އެއްޗިހި ވައްދާކަށެއް. އެ ވައްދާފަގަން އަލުން އަނެއްކާ ޣައްޒާ ތެރެ ސާފުކޮށްގެން އަލުން ޣައްޒާ ގެދޮރު އަޅާ އެހެން ބޭނުމެއް ނުވޭ. އެމީހުން ބޭނުންވަނީ އެމީހުންގެ އަސީރުން ނެރެވޭ ވަރަށް އަސްލު މަސައްކަތަށް އެމީހުން ހުއްދަ ދޭން ވެސް. ދެން ބޮޑަށް ބެލެވޭ ގޮތުގަ އަޅުގަނޑަށް ބޮޑަށް ފެންނަ ގޮތުގަ އަސީރުން އެއްކޮށް އަތުޖެހިއްޖެ ކަމަށް ވެއްޖިއްޔާ މިހާރު އެތަނަށް އެ ވެއްދި ހައިމާކާ މި ބުރަ މަސައްކަތް ކުރާ ސާމާނުތައް ހަމަ ގޮއްވާލާނެ ކަމަށް ބެލެވެނީ. އެއީ ކުރީގަ އަޅުގަނޑަށް ފެނުނު ކުރީ ފަހަރަކު ވެސް އެއްބަސްވުން، ހަނގުރާމަ ހުއްޓާލުމުގެ އެއްބަސްވުމުގެ ތެރެއިން މިސުރާ، ގަތަރާ އަދި އެނޫންވެސް ބައެއް ވަރަށް ގިނަ ގައުމުތަކުން އަލުން ބަލުން ޣައްޒާ އާރާސްތު ކުރުމަށް މަސައްކަތް ކުރުމުގެ ގޮތުން ވަރަށް ގިނަ ސާމާނު ވެއްދި މިކަހަލަ ބަރު މަސައްކަތް ކުރާ އެއްޗިހި. އެހެންވެސް އެ ހުރިހާ އެއްޗިހި ހަމަ ގޮއްވާލި، އެއްޗިހި ހަލާކުކޮށްލި މީހުން. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މީހުންގެ ބޭނުން ފުދިނީ ވެސް ވަކި ސާމްޕަލިން އެއްޗިހި ވައްދާކަށް ހުއްދަވެސް ނުދޭނެ. އަދި ވައްދާފަ ހުރި އެއްޗިހި ތަޅާވެސް ދާނެ. އެއީ ޔަހޫދީންގެ ޕްލޭނު އޮތީ ކުރަހާފަ ކުރިއަށް. އެއީ އެމީހުންނަށް ނުރައްކާވާ ކަހަލަ އެއްވެސް ކަމެއް ޣައްޒާ ތެރޭގަ ނޯތުން. އެހެންވީމަ ހަތިޔާރު ހިފައިގެން އެތާ ހަނގުރާމަ ކުރާ ހުރިހާ ޖަމާއަތްތައް ނައްތާލުމަކީ އެމީހުންގެ ޕްލޭނެއް. ދެން މިހާރުގެ ހާލަތުގަ ބަލާލާފައި މިދަންނަވާހެން ހަމަ ހާލަތު ވަރަށް ދަށްކޮށް އަދިވެސް އޮތީ. އަޅުގަނޑުމެން އަދިވެސް ޣައްޒާގެ ހާލަތު ރަނގަޅުވެއްޖެ ކަމަށް ބަލާފަ އެއްވެސް ކަމެއް ދޫކޮށްލާ ހިސާބަކަށް ނުދޭ. ހަމަ ހުރިހާ ކަމެއް ވެސް ގޯސްކޮށް އޮތީ ހާލަތު. ޝޭޚް ތި ވިދާޅުވި ފަދައިން މި ޣައްޒާގެ ސުލްހައިގެ އެއްބަސްވުމުގެ ފުރަތަމަ މަރުހަލާގެ ދުވަސްތައް މިހާރު މިދަނީ. ދެން މި ދުވަސްތަކުގަ މިހާރު ހަމަ ހަމަލާ ދިނުން ހުއްޓާލުމާއެކީ ހަމަ ޣައްޒާގެ ރައްޔިތުން ހަމަ ދިރިއުޅުން ކުރިއަށް ފަށައި މިދަނީ. ޣައްޒާގެ ރައްޔިތުން މިހާރު ދިރިއުޅުން ހުރި ގޮތަކީ އަސްލު ކޮބާތޯ؟ މިހާރު އަޅުގަނޑަށް ފެންނާނެ މިހާރު ޣައްޒާގެ ރައްޔިތުން އިންތިޒާރު މިކުރަނީ އެމީހުން ކުރީގަވެސް ދިރިއުޅުނު އެމީހުން އުޅުނު ސަރަހައްދަށް އެނބުރި އަންނަން. މިހާރު އަނެއް ދެކުނު ޣައްޒާގެ ތިބި މީހުން އުތުރަށް އެނބުރި މިއަންނަނީ އެމީހުންގެ އެ ސަރަހައްދުތަކުން ޔަހޫދީ ސިފައިން ފޭބީމަ. އަދި ކުރިން އަޅުގަނޑު މިދެންނެވިހެން ބައެއް ސަރަހައްދުތަކު އަދިވެސް ބޮޑުބައެއްގަ މިތިބީ ޔަހޫދީ ސިފައިން މިތިބީ. އެމީހުން އެ ސަރަހައްދުތަކަށެއް ނުއެއް ދެވޭ ފަލަސްތީނު ރައްޔިތުންނަކަށެއް. އެހެން ވަރަށް ގިނަ ބަޔަކު އަދިވެސް އެބަތިބި އެމީހުން އުޅުނު ސަރަހައްދުތަކަށް ނުދެވޭ މީހުން. ދެން އެމީހުން އުޅުނު ސަރަހައްދުތަކަށް އެނބުރި ދާއިރު އެތާގަ ނުހުރޭ އެއްވެސް އެއްޗެއް. އެތާ މި ހުންނަނީ، މިތާ އޮންނަނީ ގާކުނޑިތަކެއް. ނޫނިޔާމު އިމާރާތް ހުރެއްޖެ އެތަނަށް ވަދެ ތިއްބާ ހަމަ ދެންމެ ދެންމެ ކުޑަކުޑަ ގުޑުމަކާ އެއްކޮށް ވެސް ހަމަ ފައިބައިގަންނަ ގޮތަށް ގެދޮރު މި ހުންނަނީ. އެހެންވީމަ އެ ހާލަތުގަ އަނެއްހެން އޮތީ. މިދެންނެވީ އަދި އެނބުރި މީހުން އުޅުނު ސަރަހައްދަށް އަޔަކަސް އަޅުގަނޑު ހިތުން ބައެއް މީހުންނަށް ތިމަންނަމެން ގެ ހުރީ ކޮންތާކުކަން ވެސް ނޭނގޭ ވަރަށް އެތަން އޮތީ ތަޅާ ސުންނާފަތިކޮށްފަ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ ތަނެއްގެ ހާލަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާފިއްޔާ އެ ހާލަތު އޮތީ ހަމަ ވަރަށް ދަށްކޮށް ވަރަށް ދަތި ހާލުގަ އެމީހުން އުޅެމުން މިދަނީ. ދެން އަޅުގަނޑަށް ފެންނާނެ ރައްޔިތުންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ ދުނިޔޭގަ މި ފަހުގެ ތާރީހުގަ އަނެއްހެން ބަލާފިއްޔާ އެބަޔަކު އުޅޭ ޤައުމުން ނިކުމެ އެހެން ޤައުމެއްގަ ދިރިއުޅުމުގެ ފުރުސަތު، އެކި އެކި އިނާޔަތްތަކާއެކު ފަހިކޮށްދެވިފަ، އެމީހުން ތިބޭ ރަށަށް ވަށައިގެން ބޮންއެޅީމަވެސް ނުފައިބާން ތިބި ބައެއް އަސްލު ޣައްޒާގަ އަހުރެންނަކީ. އެމީހުން އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ ކޮންމެ މީހެއްގެ ހިތުގަ ތިމަންނަމެން ތިބޭނީ މިތާކަން، ތިމަންނަމެން ފައިބައިގެން ނުދާނެކަން، ތިމަންނަމެންގެ ވަޠަނަކީ ބިމަކީ މީކަން، ތިމަންނަމެން އެނބުރި ނިކުމެގެން ދާނެ ތަނެއް ނޯންނާނެކަން. ދެން މި ރެފިއުޖީން ގޮތުގަ މި އެހެން ގައުމުތަކަށް ނިކުމެގެން ދިޔުން. މިސާލަކަށް އުރުދުންނަށް، މިސުރަށް، ވަށައިގެން އެހެރަ ޤައުމުތަކަށް އެމީހުން ނިކުތުމަކީ ޔަހޫދީން އެދޭ ގޮތް. ދެން އާއްމު އުސޫލަކުން ބަލާފިޔާ އަޅުގަނޑަށް ފެންނާނެ ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ މިސާލު ސޫދާންގެ ހަނގުރާމަ ފެށޭ ހިސާބުން ފެށިގެން އެމީހުން އަމާން ސަރަހައްދުތަކަށް ނިކުތުން މިސާލަކަށް. އަދި އެއީ އެ ގައުމުކަމުގަ، އެ ގައުމުގެ އަމާން ސަރަހައްދެއް ނެތިޔާ އެ ގައުމުން ބޭރު ސަރަހައްދަކަށް އެމީހުން ދިޔުމަކީ ވެސް އެއީ އަނެއްހެން ބަލާފިޔާ، އިންސާނީ އުސޫލުން ބަލާފިޔާ، ބުއްދި ޤަބޫލު ކުރާ ހަމައެއް. މިހާރު އެހެންވެސް ފަލަސްޠީނު ޣައްޒާގަ މި ރައްޔިތުން ފަލަސްޠީނުގެ ބިން ދޫކޮށް ނުނިކުންނާން އުޅޭ އެމީހުންގެ ތަޖުރިބާއެއް އެބައޮވޭ. އެއީ 1948ގަ މި ޔަހޫދީން ފުރަތަމައިން ފަލަސްޠީނަށް މި ބާރާއެއްކޮށް އަރާ، އެތަނުގެ އެމީހުން ވަޒަންވެރިވެ، އެތަނުގެ އެމީހުން އެ ހިންގި ގަތުލު އާއްމުގަ މި ވަރަށް ގިނަ މީހުން ފަލަސްޠީނު ބިން ދޫކޮށް ނިކުތް. އެއިރުގަ އެމީހުން ނިކުތީ ވަރަށް އަވަހަށް އަލުން އެނބުރި އެމީހުން ވަޠަނަށް އާދެވޭނެ ކަމުގެ އުއްމީދުގަ. އޭރު އިސްލާމީ ޤައުމުތަކުން ޔަހޫދީންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރޭ. އެހެންވީމަ އެމީހުންގެ އުއްމީދަކަށް ވެ، އެމީހުންގެ ހަނގުރާމަ ކުރާ މީހުންގެ ބެލުމަކަށް ވީ މިތަން ވަރަށް އަވަހަށް މިނިވަންކޮށްފަ ކަލޭމެން އެނބުރި މިތަނަށް ވައްދާނެ. އެމީހުން ވަރަށް ހިތްހަމަޖެހިގެން އެތަނުން ނިކުމެގެން ދިޔަ އަލުން އެނބުރި ހަމަ އެތާ ހަނގުރާމަ ނިމުނީ ވަންނަ ގޮތަށް. އެކަމް ފަލަސްޠީނު މީހުންގެ ތާރީޚަކީ އެނބުރި ދިޔަ އެއްވެސް މީހަކު ފަލަސްޠީނުގެ އެތެރެއަށް އަންނާކަށް ހުއްދައެއް ނޯވޭ. ހަމަ ނިކުތް ހުރިހާ އެންމެން އަދިވެސް ވަނީ ރެފިއުޖީން ގޮތުގަ ބޭރުގަ. އެހެންވީމަ އެއިރުގަ އަދި އެއީ މި މުސްލިމުން ޔަހޫދީންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރި އިރު، އެމީހުންގެ ބާރުވެސް ކޮންމެސް ވަރަކަށް އެތަނުގަ މި ހިނގާފާނެކަން ބެލެވުނު ޒަމާނެއްގަ ނިކުތް މީހުން ވެސް އެނބުރި ނާދޭ. އެހެން މިއަދު ޔަހޫދީން އަރާ އެމީހުން ކައިރި މިކަން ނިކުންނާށޭ. އެހެން އެމީހުން އެބަ އެނގޭ އެމީހުން އެނބުރި އަންނާނެ ދުވަހެއް ނާންނާނެ. އެހެން މި ފަލަސްޠީނުގަ، ފަލަސްޠީނު ރައްޔިތުންގެ ތަޖުރިބާއެއް އެބައޮވޭ. އެއީ އެމީހުން ރަށުން ބޭރަށް ނިކުމެއްޖާމަ، އެމީހުން އަލުން އެނބުރި ރަށުން އެތެރެ ވާނެ ދުވަހެއް ނާންނާނެކަން. ރަށުން ބޭރަށް ނިކުތީމަ އެމީހުން ގެދޮރުވެސް މި ހިފަނީ. މިހާރު ޔަހޫދީ ދައުލަތުން ފާސްކޮށްފަ ހުންނާނެ އެކި އެކި ގާނޫނުތައް، ވަރަށް ހެއްވާ ގާނޫނުތައް ހުންނާނެ. އެއީ މި ރަށުގަ ދިރިނޫޅޭ މީހުންގެ މުދާ ހިމާޔަތްކުރުމުގެ ގާނޫނު. އޭގެ ދަށުން ފަލަސްޠީނުގެ ރައްޔިތުންގެ އަމިއްލަ ގެދޮރު، އެ ގެދޮރު އަންނައިރު އެތާގަ އެމީހުން ނޫޅެންޏާ އެތަން ނަގާނެ ދައުލަތަށް. ނަގާފަ އެތަން ހަވާލުކުރާނީ ޔަހޫދީ ދައުލަތުގަ އޮންނަ މި ޔަހޫދީންނަށް އެކި އެކި މި ފްލެޓްތައް އަޅާދޭ، މި ކިޔާ ބަސްތީތައް އަޅާދޭ، މި ޖަމާއަތްތައް ހުންނާނެ ހިލޭ. އެމީހުން ހަވާލުކުރޭ އެމީހުން އެތާނގަ އެމީހުން ގެދޮރު އަޅާ. އެކަހަލަ ރޭވުންތައް ތެރެއިން ފަލަސްޠީނު މީހުންގެ ބިންތަކާ އެއްޗެސް މި ނަގަނީ. ދެން ހުންނާނެ ހުއްދަ ނެތި އިމާރާތް ކުރުން މަނާ ކުރުން. މި ދެން ވަރަށް ގިނަ ފަހަރަށް ގައުމުތައް ކުރާ ކަމެއް މި ދެންނެވީ. މި ބަހަނާގެ ތެރޭގަ މުސްލިމުން ގެދޮރު ނެގުމަކީ. އަޅުގަނޑަށް ފެންނާނެ ހަމައެކަނި ފަލަސްޠީނު، މިސާލަކަށް އިންޑިއާގެސް މުސްލިމުން ގެދޮރުތައް މި ނަގަނީ ހުއްދަ ނެތި އަޅާފަ ތަންތަނޭ ކިޔާފަ. މަގު ހަދަން ނަގާފާނެ، ކޮންމެސް އެމީހުންގެ އެހެން ތަނެއް އަޅަން ނަގާފާނެ. ނޫނީ އައިޑީ ކާޑް ނެތޭ، ނޫނީ ކޮންމެސް ލިޔުމެއް ނެތޭ ކިޔާފަ އެމީހުން ގެދޮރާ އެއްޗެއް މި އަތުލަނީ. ހަމަ އެގޮތަށް ޔަހޫދީ ދައުލަތުގެސް މީހުން މި ކަންކަން މި ކުރަމުން ދަނީ. މިކަހަލަ ވަރަށް ހެއްވާ ގާނޫނުތައް ހުންނާނެ ދާ. މިހާރު ބަލަ އަޅުގަނޑުމެންނަށް މި މަސްޖިދުލް އަޤްޞާ. އަލް މަސްޖިދުލް އަޤްޞާގެ ވަށައިގެން އެންމެ ފުރަތަމަ އެމީހުން ކުރަން ފެށި ކަމަކީ މަސްޖިދުލް އަޤްޞާ ދަށް ކޮންނަން ފެށި. އަޑި. ދަށުގަ އަޑިން ކޮންނަން ފެށި. އެއީ އެތާ އަޑީގަ އެމީހުން އެކި ހައިކަލްގެ ވެސް، ހައިކަލެއް އެތާ ހުރި ކަމަށް، އެމީހުންގެ ފައްޅިއެއް އެތާ ހުރި ކަމަށް، އޭގެ ތާރީޚީ އެއްވެސް އަސަރެއް ހުރި ކަމަށް ބަލާގެން އެމީހުން ކޮނުނީ. އެހެންނަމަވެސް އެއްވެސް އަސަރެއް އެތަނަކުން ނުދެއްކުވުނު. މިހާރުވެސް މަސްޖިދުލް އަޤްޞާ ދަށުގަ ބޮޑެތި ބިންގަރާސް ކޮނެފަ ހުންނާނެ. ދަށުން ހިނގާ ދަތުރުކުރާ މަގުތަކާ އެއްޗެއް ހަދާފަ. ބޭނުމަކީ ކިރިޔާސް ކުޑަކުޑަ ގުޑުމެއް އައިސް މިސްކިތް ވެއްޓުން. އަޅުގަނޑު މި ނުކުތާ މި އެމީހުންގެ މި އެކަލަ މަކަރާ ހީލަތުގެ ކަންކަން އަސްލު ހުންނަ ހިސާބު. މިހާރު އެމީހުން އެކުރާ ކަމަކީ، މަސްޖިދުލް އަޤްޞާގެ ވަށައިގެން އޮތް ސަރަހައްދުގަ އެމީހުން ގަބޫލުކުރާ ތައުރާތުގަ ހުރި ބަގީޗާތަކެއް ހަދަނީ. ތައުރާތުގަ އެބަހުއްޓޭ ތިމަންނަމެން މި ސަރަހައްދުގަ އެއީ ދާއޫދުގެފާނު އުޅުނު ސަރަހައްދުގަ އެކަލޭގެފާނުގެ މި ވެރިކަމުގަ، އެކަލޭގެފާނުގެ ރަސްކަމުގެ ކޮއިލު ވަށައިގެން އަޅާފަ ހުރި މި ބަގީޗާތަކެއް. އެއީ އެތައް ހާސް ކިލޯމީޓަރެއްގެ ފުޅާ ތަންތަން. އެހެންވީމަ، އެ ސަރަހައްދު ހުރި މުސްލިމުން ގެތައް ނަގާފަ، އެމީހުން ގެދޮރުން މި އެއްފަރާތްކޮށްފަ، އެތަންތަނުގަ މީހުން މި އަޅަނީ ތައުރާތުގަ މި ބަޔާންކޮށްފަ ހުރި ބަގީޗާތަކެއް. އެ ބަގީޗާތައް ފުޅާކުރަން، ފުޅާކުރަން، ފުޅާކުރަން ގޮސް މިހާރު މުޅި ސަރަހައްދު އެއްކޮށް ހިފާ. ދެން ހަމަ އެއާ އަޅުގަނޑު ފެންނާނެ ވަރަށް ފަހުން މިހާރު އެންމެ ބޮޑަށް ހަމަ މި ދުވަސްކޮޅުގަ މިއަދާ ހަމަޔަށް ވެސް އެންމެ ބޮޑަށް އަޅުގަނޑު ފެންނާނެ މީޑިއާއިން ހަމަ ތިލަވެގެން އައި ޚަބަރެއް. މި ފަލަސްތީނު އަސީރުން ގޮތުގަ ހައްޔަރުކުރެވޭ ހުރިހާ އެންމެ މަރުން ހުއްދަކުރާ ގާނޫނެއް އިޒްރޭލުގެ މި ދައުލަތުގެ ކަނީސަތުގެ މިހާރު ވާހަކަ ދެއްކެމުން ދޭ. މިއަދު އަނެއްކާ އަޅުގަނޑު ފެނުނު ކޮންމެސް ވަރަކަށް އޭތި މަޑުޖައްސާލާފަ އެއްކަމަށް. ގާނޫނެއް މި ފާސްކުރަނީ އަސީރުން މެރުން ހުއްދަކުރާ ގާނޫނު. އަނެކީ އެމީހުން އަސީރުން ގޮތުގަ ހިފަހައްޓާ އެ މަރައިލާނީ. ޣައްޒާގެ ރައްޔިތުން ހިފަހައްޓާފިއްޔާ މީހުން. ފަލަސްތީނުގެ، ހަމައެކަނި ޣައްޒާ ނޫން. ފަލަސްތީނުގެ ވެސް ރައްޔިތުން ހިފަހައްޓާފިއްޔާ އޭނަ ގަތުލުކުރުން އެއީ ގާނޫނީ ގޮތުން އެމީހުންނަށް އޮތް ގޮތްކަމަށް ކަނޑައަޅަން. އެހެން އިޙްސާންތެރިން ނުތިބޭނެތާ އަސީރުންނެއް. އެއީ މިހާރު އަސީރުގެ މައްސަލައިގެ ވަރަށް ބޮލަށް އުނދަގޫވާ މައްސަލައެއް ކަމަށް ވަނީ. އޭރު ވާނެ ގޮތަކީ، މި ޔަހޫދީންނާ މިތާނގެ ހަނގުރާމަ ކުރާ ޖަމާޢަތްތަކުން ހަނގުރާމަ ކުރާ އެއް ސަބަބެއް އެއީ ޖަލުތަކުގަ ތިބެ މިނިވަން ކުރުން. ދެން އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުން ބުނާނެ މި ކީއްކުރަންހޭ ކޮންމެހެން މި އެމީހުންނާ ކުރިމަތިލާންވީ. އެމީހުންނަށް އެމީހުންގެ ރަށުގަ ކާބޮއެގެން ހަމަޖެހިގެން އަނެއްހެން އުޅެވޭން ނޫންހޭ، ބޮލަކަށް ބޮމެއް ނާޅައެއް ނޫންހޭ. އެހެންވީމަ އެ ހާލަތުގަ ވެއްޖާ މީހުން ހަމަ ތިބީމާ ފުދޭނެ ނޫން ހެއްޔޭ؟ ކޮންމެ ހަނގުރާމަ ނުކުރިޔަސް ހަނގުރާމަ ކުރަންޏާ، އަދި ހަމަލާ ބަދަލު ކުރަންޏާ، ނޫނީ އެމީހުންގެ އަސީރަކު ހިފަހައްޓާފިއްޔާ، އެ ދެން ވަރަށް ބޮޑު ހަނގުރާމައަކަށް ވެދާނެ. ދެން އެހެން މީހުން ބުނާ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަނީ އިންސާނުންގެ ވާހަކަ. އިންސާނުން އެމީހުން ދުނިޔެ އުފަންވީންސުރެ އުމުރުން 15 އަހަރު، 16 އަހަރު، 13 އަހަރުން ފެށިގެން އެމީހުންގެ ޖަލުތަކުގަ، ޖަލުގަ 40 އަހަރު، ޖަލުގަ 50 އަހަރު އަނިޔާ ކުރެވި، އެތައްބައިވަރު ގޯނާއެއް ކުރެވި، ފިރިހެނުން ނޫން، އަންހެނުންނަށް އެތައްބައިވަރު ގޯނާތަކެއް ކުރެވި، އެމީހުން ޖަލުތަކުގަ ހައްޔަރު ކުރެވި. މީ އަނެއްހެން ބަލާފިޔާ މި އިންސާނުންނަށް ކެތްކުރެވޭނެ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެން އުޅެނީ އަޅުގަނޑުމެން ގައުމުގަ މީހުން ޖަލަށް ލިޔަސް އަނެއްދުވަހު މިއުޅެނީ އޭނަގެ އާއިލާ މީހުން ނިކުމެ މަގުމަތީ މުޒާހަރާ ކުރަން ދޫކޮށް ނުލާކަށް. މުޅި އުމުރު ދުވަހު އެމީހުން. އެމީހުންގެ ތެރެ މުޅި އުމުރުގެ ތާނގަ. އެހެން ނޫންތޯ؟ 20 އަހަރަށްފަހުގަ ފުރަތަމަ އޭނަގެ ދަރިފުޅު ފެންނަ ފަހަރު. 40 އަހަރަށްފަހުގަ އޭނަގެ ތިމާގެ މީހުންނާ ފުރަތަމަ ބައްދަލުވާ ފަހަރު. މީކީ އިންސާނުންގެ ތަޖުރިބާގަ މީހުން ތަހައްމަލު ކުރޭ ކަހަލަ ކަންކަމެއް ނޫން އަސްލު ހަގީގަތުގަ. މީހުން ބަޔަކު ދުލަކުން އަނެއްހެން ވާހަކަ ދެއްކިޔަސް. އަޅުގަނޑަށް ފެންނާނެ މިފަހަރުވެސް މީހުން އަސީރުން ގޮތުގަ ދޫކޮށްލި މީހުން، އެމީހުންގެ މައިންބަފައިންނާ އެމީހުންގެ ދަރިން ފެނުނީމަ އެމީހުން ހުއްޓިފަ ތިބި މަންޒަރު. އެމީހުން ހޭވެރިކަން ނެތިގެން ވެއްޓުނު މަންޒަރު. އެމީހުންނަށް މި ފެންނަ މަންޒަރަކީ ހަގީގަތެއް ނޫން ކަމަށް ގަބޫލު ކުރެވިގެން އެމީހުންނަށް ކުރި އަސަރު އަޅުގަނޑަށް ފެންނާނެ އަސްލު ހަގީގަތު. އެހެންވީމަ މީ އިންސާނުންނާ ތަހައްމަލު ކުރޭ ކަހަލަ ކަންކަމެއް ނޫން މީކީ. މީހުން އެތައް އަހަރެއް ވަންދެން ހައްޔަރުކޮށް، ތަޅާ އަނިޔާކޮށް، ސަލާމަތުން ވަންނަ މީހުން ގުނަވަންތައް ބިންދާ ހަލާކުކޮށް، މި ޖަރީމާތައް ހިންގަން ދުނިޔޭގެ އެންމެން މި ދޫކޮށްލާގެން ތިބޭ ތިބުން މީ އިންސާނުން ކެތްކުރޭނެ ކަމެއް ނޫން. އެހެން މިކަހަލަ ކަންތައް މި ހިނގަނީ. މިކަހަލަ ވަރަށް ހެއްވާ ގާނޫނުތައް މީހުން މަކަރާ ހީލަތުން ހަދާ. ދެން އަޅުގަނޑަށް ފެންނަ ހަމަ ތަންކޮޅެއް ކުރީ މީގެ މި ދެތިން ދެމަސް ދުވަހެއް ކުރީގަ ހަމަ ފާސްކުރި ގާނޫނެއް މި ހުޅަނގު އައްސޭރީގެ މައްޗަށް އިޒްރޭލު މީހުންގެ ސިޔާދަތު އެމީހުންގެ ތަނެއްކަމުގަ ހަދާ. އެ ހުޅަނގު އައްސޭރި ޣައްޒާ މިތަނަކީ އެމީހުންގެ، އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އެމީހުންގެ މުޤައްދަސް ދެތަން. ޔަހޫދާޔާ ސާމުއްރާޔާ މިތަންތަން މި އަނެއް، މި ކޮންމެސް ނަމެއް ކިޔާގެން އެ ޔަހޫދީންގެ ތަންތަން ގޮތުގަ މުޤައްދަސް ތަންތަން ގޮތުގަ އެމީހުން ގަބޫލުކުރާ ތަންތަން މި ޣައްޒާވެސް އަދި ހުޅަނގު އައްސޭރިވެސް. އެހެން އެ ދެތަން ވެސް ހިފަން އެމީހުން އެ ދެތަނަކީ އެމީހުން ތަންތަން ކަމަށް މި ހަދާ ގާނޫނުތަކާ އެއްޗެހި ފާސްކޮށްގެން މި ހުރިހާ ކަމެއް ކުރަމުން. އެހެންމަ ހާލަތަކީ ހަމަ ވަރަށް ދަށް ހާލަތެއް. ދެން އަޅުގަނޑުމެން އަނެއް އާންމުކޮށް މި ސުވާލުވެސް ތިޔަރަނީ ޣައްޒާ ބެހޭ ގޮތުން. އެހެން ނޫންތޯ؟ ޣައްޒާއެއް ނޫން އަސްލު ހަމައެކަނި ސުވާލު އަޅުގަނޑުމެން އުފައްދަން ޖެހޭ ހިސާބު. ކޮބާތޯ ހުޅަނގު އައްސޭރި؟ ހުޅަނގު އައްސޭރީ ހަމަ މި ހަނގުރާމަ، މި އޮކްޓޫބަރު 7ގަ ހަނގުރާމަ ފެށި ހިސާބުން ފެށިގެން ހުޅަނގު އައްސޭރީގަ ހަމަ މި ހަނގުރާމަ މިދަނީ ދުވަހެއް ދުވަހަކަށް ބާރަށް. މިހާރު އެމީހުންގެ އަސްކަރީ ބާރުތައް އޮތީ ހުޅަނގު އައްސޭރީގަ ހަމަ މީހުން ތަޅާ ސުންނާފަތިކޮށް ގެދޮރާ އެއްޗެހި ހަލާކުކޮށް މީހުން ހައްޔަރުކޮށް މި ހުރިހާ ކަމެއް ހިނގަމުން. އެކަމް މީހުންގެ ވިސްނުން ބޮޑަށް ގޮއްސަ މިހިރީ ޣައްޒާއާ ދިމާލަށް. އެކަމް ހަމަ ހުޅަނގު އައްސޭރީގަ ހަމަ މި ހުރިހާ ކަމެއް ހިނގަމުންދޭ. ހުޅަނގު އައްސޭރިއަށް ނުވަދޭ ހަނގުރާމައިގެ ހުއްޓުމުގެ އިއްތިފާގު ތެރެއަކަށެއް. ހުޅަނގު އައްސޭރި ކުރަން ހުރިހާ ކަމެއް ކުރަން އޮތީ ދޫކޮށްލާފަ އަސްލު ހަގީގަތުގަ އެމީހުން އެތަން ހަލާކުކޮށް ސުންނާފަތި ކުރަން. މި ބައެއް ރިޕޯޓްތަކުން ފެންނަ ގޮތުގަ މިހާރު އިސްރާއީލުން ވަނީ 200 ވަރު ގިނަ ފަހަރު މި އެއްބަސްވުމާ ޚިލާފްވެފަ. މި އެއްބަސްވުން ކުރިއަށް ގެންދިއުމަށްޓަކާ އިސްރާއީލުން ކިހާ ވަރަކަށް އެއްބާރުލުން ދޭތޯ؟ އެމީހުންނަށް އޮތީ، އެމީހުން ކޮންމެ ކަމެއް ކުރިޔަސް އެމީހުންގެ އެއްބަސްވުމާ ޚިލާފު ނުވާ ކަމަށް އެމެރިކާއިން އޮތީ ކަނޑައަޅާފަ. އެހެންނޫންތޯ؟ މިއެއްނޫންތޯ މި އެއްބަސްވުމުގެ އަސްލު ބަލަދުވެރި ފަރާތަކީ؟ އެހެން މިއަދުވެސް އެމީހުންގެ ސާފު ސްޓޭޓްމަންޓްތައް އެބަހުރި. މި އިޒްރޭލުން މި ނެއްކަން އެއްބަސްވުމާ ޚިލާފު ވެފައި. އެއީ އެމީހުން ކުރާ ކޮންމެ ކަމެއް ވެސް މިކުރަނީ އެމީހުންގެ ނަފްސުގެ ދިފާޢުގަ. މިސާލަކަށް، އެމީހުން ބަހައްޓާފަ ހުންނަ ބެރިކޭޑެއް ގާތަށް ފެންނަ ހިސާބަށް ކުޑަކުޑަ ކުއްޖަކު އައިސް އޭނަ މަރާލާނެ. އޭނަ ކޮއްކޮއެއް ދާހަރެއްގެ އެހެން ބުނުމެއް ބުނާނެ މަރާލާނެ. އެހެން އެމީހުންނަކަށް ނޯވޭ، އެމީހުން ނަފްސު ދިފާޢު ކުރާ ކުރާނެ އެއްވެސް ކަމެއް ނޫން، މަރާލުން ނޫނީ، ނޫނީ ގޮއްވާލުން ނޫނީ. އަދި އޭނާގެ ފަޔަށް ބަޑި ޖަހައިގެން އޭނާ އަތް ނުދީ ހިފެހެއްޓިސް އެއްނު. އޭނާ ގަޔަށް ބޮމެއް ވައްޓާން ޖެހޭނެ ހަމަ. ވަރަށް ބޮޑު ބޮމެއް އަޅަން ޖެހޭނެ އޭނާ. އެހެން ނޫންތަ؟ އެއީ އެމީހުންގެ ސިޔާސަތެއް. އެހެންވީމަ މި އެއްބަސްވުމުގަ އެމީހުންނަށް މިއޮތީ ވަރަށް ބޮޑު މި ދުލެއް ދީފަ. އެއީ ކޮންމެ ކަމެއް ކުރިޔަސް އެއީ އެއްބަސްވުމާ ޚިލާފު ނުވާނެ ކަމެއް ގޮތުގަ ކަނޑައަޅާފަ މިއޮތީ. ދެން އަނެއްކޮޅުން ފަލަސްތީނުގެ ރައްޔިތުން ޣައްޒާގެ ތެރޭ ހިނގާ ކޮންމެ ކަމެއް ވެސް އެއީ މި ހަމާސް ޖަމާއަތާ އިދިކޮޅު ބަޔަކު އެތާ ކަމެއް ހިންގިޔަސް ހަމާސް މީހުން ބޮލުގަ މި އަޅުވަނީ. އެއީ އެތާނގަ އެބައުޅޭ ފަލަސްތީނުގެ މި ޣައްޒާގެ ތެރޭގަ އެބައުޅޭ ޔަހޫދީން އުފައްދާފަ ތިބި ހަނގުރާމަވެރި ޖަމާއަތްތަކުގެ މީހުން ވެސް. އަޅުގަނޑު ފެންނާނެ. މި އެމީހުންނަށް އެތައް ގޮތަކުން ޔަހޫދީން އެހީތެރިކަން ފޯރުކޮށްދީ ޣައްޒާ ތެރޭގަ ފިތުނަ އުފައްދާ މަސައްކަތް ކުރިކަން. ހަމާސް ފިޔަވާ އިތުރު ޖަމާއަތެއް ޣައްޒާގެ ތެރޭގަ އުފައްދަން ޔަހޫދީންގެ ބާރު އޮންނަ ފަލަސްތީނުގެ ބައެއް ގޮތުގަ. އެހެންވެ، އެމީހުން ވެސް އެބައުޅޭ. އެމީހުންގެ މަޤްޞަދަކަށް ވަނީ މި ހަމާސް ޖަމާއަތު މީހުން ބަދުނާމް ކުރުން. އަދި މި އެއްބަސްވުމާ ކުރިޔަށް ދިޔަ ނުދީ ހިފެހެއްޓުން. އެހެންވީމަ އެކަހަލަ ކަންކަން ވެސް އެބަ ހިނގާ. އެހެންވީމަ އެއްކޮޅުން ކިރިޔާ ކަމެއް ހިނގާއިރުގަ، ފަލަސްތީނު ޣައްޒާ ތެރޭގަ ކަމެއް ހިނގާއިރުގަ، އެއީ އަދި ހަމާސް މީހުން ކުރި ކަމެއް ކަމުގަ ނުވިޔަސް، ޔަހޫދީން ބަޔަކު ލައްވާ ކުރުވި ކަމެއް ކަމުގަ ވިޔަސް އެ ހުރިހާ އެއްޗެއް މި އަޅުވަނީ ހަމާސް ބޮލުގަ. އަނެއްކޮޅުން ޔަހޫދީން ހަމަ ސާފުކޮށް ތަންތަން ތަޅާ ސުންނާފަތި ކުރާއިރުވެސް، އެއްބަސްވުމާ ޚިލާފަށް އެމީހުން އެހީވައްދަން ހުއްދަ ނުދޭއިރުވެސް ހަމަ އެމީހުން އެއްބަސްވުމާ ޚިލާފު ނުވާ ކަމަށް އެއްބަސްވުމުގެ މި ބައިވެރިން މި ބުނަނީ. ޚާއްޞަކޮށް އެމެރިކާއިން ބުނަނީ. އެހެންވީމަ އެމީހުންނަށް އަބަދުވެސް އުޅޭ ގޮތް އެމީހުންނަކީ. މިހާރު މި ފަލަސްތީންގެ ވާހަކަ ދައްކާއިރު ހަމަ އަޅުގަނޑުމެން ހަމަ ދައްކާން ޖެހޭ ވާހަކައެއް ކަންނޭނގެ މި ސޫދާންގެ ވާހަކަޔަކީ. މި އަސްލު ސޫދާންގަ މި ހަނގުރާމަ މި ކުރަނީ އަސްލު މި އުޅެނީ އަސްލު ކޮން ބައެއްތޯ ނޫނީ މި ހަނގުރާމައިގަ މި އެ ގައުމުގެ ރައްޔިތުންނާތޯ ނޫނީ މި އަސްލު މި އުޅެނީ ކޮން ބައެއްތޯ އަސްލު؟ ސޫދާނުގެ ހަނގުރާމަ މި ކުރަނީ ސޫދާންގެ އެތެރޭގެ ބައެއް ހަމަ. ސޫދާނުގެ ރައްޔިތުންގެ ބަޔަކު ރައްޔިތުންނާ، ރައްޔިތުންގެ ބަޔަކާ މި ހަނގުރާމަ ކުރަނީ. ދެން އަނެއް ސޫދާނުގަ އަސްލު މިވެގެން މި އައި ގޮތަކީ ސޫދާނުގެ ކުރީގެ ވެރިކަން އެ އުމަރު ބަޝީރު ވެރިކަން މި އަސްކަރީ އިންޤިލާބަކުން މީހުން ވައްޓާލި. ވައްޓާލިއިރުގަ މި ވެރިކަން ވައްޓާލުމުގެ ތެރޭގަ ހަމަ މަސައްކަތް ކުރި ބައެއް އަސްކަރިއްޔާގެ އިތުރުން މި ދަޢުމުއް ސަރީޢު މީހުންނަކީ. ދަޢުމުއް ސަރީޢު މީހުންނަކީ ހަމަ އަސްކަރިއްޔާގެ މީހުންނާއެކު މަސައްކަތް ކުރި ބައެއް. ދެން ކުރީގަ އެމީހުންނަކީ އަސްލު މިހާ ބާރުގަދަ ހަތިޔާރުތަކެއް އޮތް ބައެއް ނޫން އަސްލު ހަގީގަތުގަ. ދެން އެކުގަ މަސައްކަތް ކުރުމާ އެކުގަ ބައެއްކަހަލަ ގަބީލާތަކާ އެކި ސަރަހައްދުގަ މި ފޭރޭ މީހުންނަށް އެ ބާވަތުގެ އެތައް ބައިވަރު މި ހަމަނުޖެހުންތަކެއް ހިނގާ މި މީސްމީހުން މުދަލަށް ގެއްލުން ދީ އެ ބާވަތު ކަންކަން ކުރާ ފޭރޭ ބައެއް ގޭންގްތައް އަޅުގަނޑު މި ކިޔާ. މި ގޭންގްތަކުގެ މީހުން މައިތިރި ކުރުމުގެ އަސްލުގަ އެ ކުރީގަ މި އަސްކަރިއްޔާ މީހުންނަކަށް އެހާ ބޮޑަކަށް އެ މީހުން މައިތިރި ނުކުރޭ. އެހެންވީމަ މި ދަޢުމުއް ސަރީޢު މީހުންނަކީ މި ބާދިޔާ ސަރަހައްދުގަ މި މީހުންނާ ގާތުގަ ދިރިއުޅޭ ގުރޫޕެއް ވީ އެމީހުންނަށް ތަންކޮޅެއް ފަސޭހަ މީހުން މައިތިރި ކުރެވޭ. ކޮންމެސް ވަރެއްގެ މި ބާރުތަކެއް، ކޮންމެސް ވަރެއްގެ ޒިންމާތަކެއް މީހުންނަށް އަސްލު ހަވާލު ކުރެވިގެން ދިޔައީ. މި ޖަމާއަތްތައް މައިތިރި ކުރުމަށްޓަކާ އެމީހުންނަށް ބޭނުންވާ ބައެއްކަހަލަ އެހީތައް ދީގެން އަސްކަރީ ގޮތުން ވެސް. ދެން މި އެހީތައް ދިނީމަ، ވަކި ހިސާބެއްގަ މި މީހުން އަސްކަރީ ގޮތުން ބާރުގަދަވެ، އެމީހުން އަމިއްލަ ގައުމު ކޮންޓްރޯލް ނަގަން މަސައްކަތްކޮށް، އަސްކަރިއްޔާގެ ވެރިޔަކަށް ހުންނެވި ބޭފުޅާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނުކޮށް، އޭނާ ގަތުލު ކުރުމަށް މަސައްކަތް ކުރީ އޭނާގެ ހުރި ގެ ވަށާލާ. އެ ހިސާބުން އަސްލު މި ހަނގުރާމަ ފެށިގެން މި ދެން މި އޮތް ހާލަތަކީ މި ވެރިކަން ބަދަލުކޮށް އަސްކަރީ ވެރިކަމަކަށް ތަން އައުމަށްފަހުގަ ގައުމު އަނެއް މަދަނީ ވެރިކަމަކަށް ދިއުމަށް އަނެއް ވަކި މުއްދަތެއް ކަނޑައެޅިގެން އެ މުއްދަތުގެ ތެރޭގަ ބައެއްކަހަލަ ކަންތައްތައް ހިނގަމުން، މުހުލަތެއް ކަނޑައެޅިގެން އެ މުހުލަތުގެ ތެރޭގަ ހަނގުރާމަ މި އައީ. އަސްލަކީ އެ މުހުލަތުގެ ތެރޭގަ އެ މުއްދަތު ނިމޭއިރުގަ މިތާނގަ މަދަނީ ވެރިކަމެއް ޤާއިމު ކުރެވި ރައްޔިތުންގެ އިންތިޚާބަކުން ރައްޔިތުން އިންތިޚާބު ކުރާ ވެރިޔަކު މަދަނީ ވެރިކަމެއް އައުން އަސްލުގަ ޕްލޭނަކީ. އެހެންނަމަވެސް އޭގެ ކުރީގަ މި ހަނގުރާމަ ހިނގަނީ. އެހެންވީމަ ތި ސުވާލުގެ ޖަވާބު ދަންނަވަން ޖެހެނީ، ސޫދާން ތެރޭގަ ހަނގުރާމަ މި ކުރަނީ ހަމަ ސޫދާނުގެ ރައްޔިތުން. އެއީ މި ސޫދާނުގެ އަސްކަރިއްޔާއާ އަދި މި ދެންނެވިހެން ދަޢުމުއް ސަރީޢު މީހުންނަކީ މިހާރު ހަތިޔާރު ގޮތުން ހަރަކާތްތެރިވާ ބައެއް. މި ދެބައި މީހުން މި ހަނގުރާމަ ކުރަމުން ދަނީ. ދެން ސޫދާނުގެ އަޅުގަނޑުމެން ގަބޫލުކުރާ އުސޫލުން ވެއްޖެ ސޫދާނުގެ ވެރިކަމެއް އެބަ މިދެންނެވި ސޫދާނުގެ އަސްކަރިއްޔާއަކީ ސޫދާނުގެ ގަބޫލު ކުރެވިފަ ސޫދާނުގެ ވެރިކަމަކީ. މިއާ ދެކޮޅަށް މަސައްކަތް ކުރާ މީހުންނަކީ އަސްލު ހަގީގަތުގަ ވެރިކަމަށް ބޯލަމަން ޖެހޭނެ ބައެއް. ދެންވެސް މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް މިތި ގޯސްވެފަ. އެއީ ދެން މީގަ މިހާރު މި ތުހުމަތު ކުރެވެނީ ދެފަރާތަށް ވެސް ސޫދާނުގެ ބޭރުގެ ފަރާތްތަކުން އެހީތެރިވާ ކަމަށް. އެއީ އަލްޤިތާލުގެ ސެކްރެޓަރީ ޖެނެރަލް ވެސް ވަރަށް ބޮޑަށް އެބަ ބާރު އަޅާ މި ދާޚިލީ ހަނގުރާމަތަކުގަ ބޭރު ގައުމުތަކުން އެހީތެރި ނުވާ. އަދި ޚާއްޞަކޮށް ސޫދާނުގެ އަސްކަރިއްޔާއިން ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އެބަ ތުހުމަތު ކުރޭ، އިމާރާތް މި ގައުމުން މި ދަޢުމުއްސަރީޢު މީހުންނަށް އެހީވާ ކަމަށް. ދެން އެހެންވެސް އެމީހުން އެކަން ވަރަށް ބޮޑަށް ތުހުމަތު ނަފީ ކުރޭ އެބަ. ދެން ސޫދާންގެ ދެން އަސްކަރިއްޔާ މީހުން ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ސާފު މައްސަލައެއް އެއީ ބޭރު އެހީތެރިކަން މީހުންނަށް ލިބޭ ކަމަށް. ދެން އަޅުގަނޑުމެންނަށް ފެންނާނެ ޚަބަރުތަކުން މީހުން ދައްކާ ވާހަކަ. މިއަދު އަޅުގަނޑުމެންނަށް ފެނުނު ޚަބަރުތަކުގަ އަނެއްކާ އެބަހުރި ހަމަ ދަޢުމުއްސަރީޢު މީހުން އެބަ ތުހުމަތު ކުރޭ އަސްކަރިއްޔާއިން ވެސް މި އަނެއް ބޭރުގެ އެކި އެކި ޖަމާޢަތްތަކުގެ އެހީތެރިކަން ހޯދާ ކަމަށް. ދެން އެއީ ޑްރޯން ހަމަލާތައް ވެސް އެބަ އުދުއްސާ ކަމަށް ވަނީ ބޭރު ގައުމުތަކުން. ދެން އެމީހުން މި ކިޔަނީ ހައްދު ފަހަނަޅާފައިވާ އިސްލާމީ ޖަމާޢަތްތަކުންނޭ މި ހަރަ ކަމެއް މި ހިނގަނީ. އެ ނިސްބަތް ކުރަނީ އަސްލު މި އަސްކަރިއްޔާއިން އެ ނިސްބަތް ކުރަނީ އިސްލާމީ ޖަމާޢަތްތަކެއް އަސްލު. ޝޭޚް ތި ވިދާޅުވި ފަދައިން ހަމަ ބޭރުގެ ބައެއް ގައުމުތަކުގެ އެހީއާ މަދަދު އެބަ ލިބޭ ކަމަށް ބައެއް ރިޕޯޓްތަކުން އެބަ ބުނާ ކަމަށް ވަނީ. ދެން ކުރިއަށް ހުރި ދުވަސްތަކުގަ ސޫދާންގެ މި ހަނގުރާމައެއް ވާނެ ކަމަށް ލަފާކުރެވޭ ގޮތްތަކެއް ކޮބާތޯ؟ ނޫނީ މި ކަމަށް އަންނާނެ ބަދަލުތަކެއް ކޮބާތޯ؟ މީގަ އަނެއް ހަނގުރާމަ ފެށިއްޖާ މި އެއްޗެއް ހުއްޓުމަކީ ވަރަށް އަސްލު ހަގީގަތުގަ އުނދަގޫ ކަމެއް. ދާޚިލީ ހަނގުރާމަތަކަކީ އަސްލު ގައުމުތައް ހަލާކުކުރުމަށް ވަރަށް ގިނަ ފަހަރަށް ބޭރުގެ ބާރުތަކުން އަސްލުގަ އެހީތެރިވާ ކަމެއް. އެއީ އެމީހުންގެ އެބަހުރޭ ބައެއް ކަހަލަ އެދުންތައް. މިސާލަކަށް ސޫދާނަކީ ވަރަށް ރަން ގިނަ ގައުމެއް އަސްލުގަ. އެހެންވީމަ ރަނުގެ ހިސާބުތަކަށް އަތްގަދަކުރުމަކީ ބޭރު މީހުން ވެސް އެއަށް ބޭނުންވާނެ ކަންކަން. ދެން އެއާއެކުގަ ސޫދާނަކީ ވަރަށް މުއްސަނދި ގައުމެއް އަނެއްހެން ގުދުރަތީ ގޮތުން ބަލާފި. އެހެންވެއްޖާމަ ސޫދާނަށް އަތްގަދަކުރުމަކީ ހަމަ އެހެނިހެން ބާރުތަކުން އަސްލު ވިސްނާ ފިކުރު ކުރާނެ ކަމެއް. މިހާރު ސޫދާނުގެ އޮތީ މި ދެކުނު ސޫދާނާ އުތުރު ސޫދާން އެއްކޮޅުގަ އޮތީ ކްރިސްޓިއަން ދައުލަތެއް ޤާއިމުކޮށްދީ ސޫދާން ދެބަޔަށް ބަހާފަ އޮތީ. އެހެން އަދިވެސް ހަމަ އެމީހުންގެ ޕްލޭންތައް އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ސޫދާނު ދެން ހުރި ބައިތައް އެމީހުންގެ އަތްދަށު ގެންނަން. ދެން އަނެއް ބޮޑަށް ގަބޫލު ކުރޭ ގޮތުގަ ސޫދާނަށް ސުލްހައެއް އަންނާނީ ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ އަނެކީ އިސްލާމީ އުއްމަތުގެ ޤައުމުތަކުން އަދި އެހެނިހެން ޤައުމުތަކުން މި ކޮންމެސް ކަހަލަ ފިއްތުންތަކެއް ކުރިމަތި ކޮށްގެން، ދެފަރާތަށް ސުލްހަ މަޖުބޫރު ކޮށްގެން، ދެފަރާތަށް ވާ އެހީތެރިކަމުގަ އުސޫލުތަކެއް ހިފަހައްޓައިގެން، މަޖުބޫރު ކުރެވިގެން ހަގީގަތު ވާނެ. އެމީހުން އަމިއްލައަށް ތިމަންނަމެން ސުލްހައަށް ދަނީއޭ ބުނާކަމަށް ވެއްޖާ އެއީ ތަންކޮޅެއް ދުރު ވިސްނުމެއްކަމަށް ބެލެވެނީ. އެއީ އެއްވެސް ބަޔަކު މިހާރު ބޭނުމެއް ނުވާނެ ދޫކޮށްލާކަށެއް. ދެން ޖެހޭނީ ކޮންމެސް އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް ގަދަވެ އެއްބަޔަކު ތަޅާ ސުންނާފަތިކޮށް އެއްބައެއްގެ ބާރު އެއްކޮށް ގޮއްސި ކަމަށް ވެއްޖާމަ ދެން ތަންކޮޅެއް ފަސޭހަވާނެ. އެހެން ނޫނިޔާ މި ސުލްހައިގަ އެހެން ދިރިއުޅުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. މިހާރު ބައެއް ގައުމުތަކު މިސާލަކަށް މި އެ ގައުމުގައި އުޅޭ މީހުން ފައިބައިގެން ދަނީ، ބޭރުން އަރާ ތިބި ބަޔަކު ފައިބައިގެން ގޮއްސިޔާމަ ދެން އެ އުޅޭ ބަޔަކު ފަސޭހައިން އުޅެފާނެތާ، އެހެން ނޫންތޯ؟ އެހެން ނޫނިޔާ ވަރަށް އުނދަގޫވާނެ. މިސާލަކަށް ސޫރިޔާ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މި އަނެއް ސޫރިޔާ ތެރޭ ހަމަ ވަރަށް ބޮޑު ހަނގުރާމަތަކެއް ފެށިގެން ގޮސް، ސޫރިޔާ މިހާރު މިއޮތީ ހަމަ ވަރަށް ބޮޑު ގޮންޖެހުންތަކާއެކު ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ފެންނަ ރަނގަޅުވާން ފަށާފަ. އެއީ ރަނގަޅުވާން މި ފެށީ އަސްލު ހަގީގަތުގަ މި ސޫރިޔާގެ ވެރިކަން ބަދަލުވުމާ އެކުގަ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުން ސޫރިޔާ ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދީ، ޚާއްޞަކޮށް ޢަރަބި އިސްލާމީ ޤައުމުތަކުން ސޫރިޔާ އަލުން ނަގާ ކޮޅަށް ޖަހަން އެތެރޭގަ ހުރި ހަނގުރާމަ ކުރާ އެކި ޖަމާޢަތްތަކާ މީސްމީހުންނާ ވާހަކަ ދެކެވިގެން އެތަނަށް ސުލްހަ ގެނައުމަށްޓަކާ މަސައްކަތް ކުރޭ. އެހެންވީމަ ހަމަ އެ އުސޫލުން ސޫދާން ތެރެވެސް ސުލްހަ ކުރަން ބޭރުގެ އެހީތެރިކަން، ސުލްހައަށް ބޭރުގެ އެހީތެރިކަން ލިބިގެން ނޫނީ އަޅުގަނޑަކަށް ނުފެނޭ ސޫދާނު މައްސަލަ އެއްކޮށް ހައްލުވެގެން ދާ ތަނެއް. އެމީހުން އަމިއްލަ އެކަން ހައްލުކުރަން ދޫކޮށްފިޔާ ހަމަ މީގަ އޮންނާނީ ހަމަ ހަނގުރާމަ. ދެން އޭގަ ގަތުލުވެ ހަލާކުވެގެން ދާނީ ހަމަ އާއްމު ރައްޔިތުން. ޝޭޚް، މި ހަފްތާ ޕްރޮގްރާމް ތި ދެއްވި މަޢުލޫމާތުތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ހަފްތާގެ ވެސް ބަވަނައިގެ މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ ޣައްޒާގެ މުހިއްމު މަޢުލޫމާތުތަކަކާ އަދި ސޫދާންގެ މި ދާޚިލީ ހަނގުރާމައާ ގުޅޭ މުހިއްމު މަޢުލޫމާތުތަކެއް ތިބޭފުޅުން ލިބުނު ކަމުގެ އުއްމީދުގަ. އިންޝާﷲ އަންނަ ހަފްތާގަ ވެސް ބަވަނައިގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ މި ހަފްތާގެ ޕްރޮގްރާމްސް ނިންމާލާފަ ވަކިވެލަން. والسلام عليكم ورحمة الله وبركاته.